టోటల్ ధమాకా ఛానల్ అండ్ అట్ ద సేమ్ టైం శకుంతల అమ్మమ్మ గారి వంటలు. సో ఇవాళ మనం సెకండ్ కషాయం చేయబోతున్నాము. అదేం కషాయం అమ్మమ్మ? ఓకే, తులసాకుతో కషాయం చేస్తున్నారనమాట అమ్మమ్మ. సో ఎలా చేస్తారు ఏంటి అనేది మనం తెలుసుకుందాం, ఓకేనా? సో అమ్మమ్మ, ఇది దీనివల్ల ఏంటి ఉపయోగాలు? ఆరోగ్యానికి ఆరోగ్యం మంచిది. తులసి కూడా మనకి ఏమంటారు, బ్లడ్ సర్క్యులేషన్ కి చాలా మంచిది అంటారు, ప్యూరిఫికేషన్ కి, ముఖ్యంగా దగ్గులకి ఇప్పుడున్న ఉండడానికి తులసాకు మంచిది అన్నమాట. ఓకే, అల్లం కూడా మంచిది. అల్లం అయితే ఇంకా మంచిది, ఎందుకంటే ఎల్లుల్లిపాయ దీంట్లో ఈ కషాయానికి అల్లం ఎక్కువ వేయాలి. వెల్లుల్లిపాయ ఎక్కువ వేయాలి. తులసి కషాయానికి వెల్లుల్లి ఎక్కువ వాడుకోవాలి అంటున్నారు. దాల్చిన చెక్క, పసుపు. ఓకే, పసుపు, ఇందులో జీలకర్ర, సేమ్ మిరియాలు, ఇలాచి అండ్ లవంగం ఉంది. అట్ ద సేమ్ టైం బెల్లం కూడా వాడుతున్నాం మనం. అది దీనికన్నా కూడా నల్ల బెల్లం మంచిదమ్మా. ఓకే, సో ఈ కలర్డ్ బెల్లం కంటే నల్ల బెల్లం ఇస్ వెరీ గుడ్ ఫర్ హెల్త్ అంటున్నారమ్మా. మంచిది. ఓకే, తులసి కషాయానికి కావలసిన పదార్థాలు: తులసాకులు, దాల్చిన చెక్క, ధనియాలు, మిరియాలు, లవంగం, ఇలాచి, బెల్లం, వెల్లుల్లి, అల్లం అండ్ పసుపు. చూసారుగా తులసి కషాయానికి ఏమేమి పదార్థాలు కావాలి అని. సో అమ్మమ్మ, ఇప్పుడు ఎలా తయారు చేయాలో చెప్పండి. అమ్మ, దీంట్లో 1/2 లీటర్ నీళ్ళు పోయమ్మా. ఇందులో 1/2 లీటర్ నీళ్ళు. 1/2 లీటర్ పోయి. ఓకే, సరిపోతుందా? చాలమ్మా. ఓకే, 1/2 లీటర్ నీళ్ళు పోసాను. ఇప్పుడు అది తులసాకు వేయమ్మా. ఇప్పుడు తులసాకు ఇందాక చేసిన దాంట్లో, బిఫోర్ చేసిన రెసిపీలో వచ్చేసి దంచి వేసాము, ఇందులో డైరెక్ట్ గా వేస్తున్నాము. ఓకే, నెక్స్ట్ చిక్కడు. ఓకే, చిక్కడు పసుపు వేసాము. బెల్లం దీంట్లో సగం. ఓకే, బెల్లం సగం వేసుకుంటున్నాము. ఆల్రెడీ అరకప్పు తీసుకుందాం, అందులో ఇంకా సగం బెల్లం వేసుకుంటున్నాము. దాల్చిన చెక్క కొంచెం నడుపుకోమ్మా. దాల్చిన చెక్క దంచుకోవాలి. చాలా ఇది కూడా అంటే సో ఇందులో ఏంటి, ధనియాలు, మిరియాలు, ఈవెన్ జీలకర్ర కూడా వేసుకున్నాము. ఇవన్నీ దంచుకోవాలి. ఓకే, సో పూర్తిగా ఏం దంచనక్కర్లేదు. కావాలంటే వీటిని పొడి కూడా చేసుకొని వేసుకోవచ్చు, పొడిలాగా కూడా వేసుకోవచ్చు. కానీ తాగేటప్పుడు మనకి అది అర్థం వస్తుంది అన్నమాట. నీళ్ళు రావు. ఓకే, అందుకు నెక్స్ట్ జీలకర్ర అమ్మా. జీలకర్ర, ఎల్లుల్లిపాయ. ఓకే, ఇది జింజర్, వెల్లుల్లిపాయ కలిపి దంచుకుంటున్నాం. అది కూడానమ్మా మెత్తగా అక్కర్లేదు. ఓకే, వేసేయమ్మా. వేసేనా? వేసే ఉడికి. ఓకే, ఓకే, వేసేసుకున్నాము. అది మనం పొయ్యి మీద పెట్టుకోవాలమ్మా. ఇప్పుడు దీన్ని పొయ్యి మీద పెట్టుకోవాలి. ఓకే, బాగా మరగాలి. ఓకే, ఎంత మరిగితే అంత కషాయం దిగుద్ది అనమాట. మరిగిన దాన్ని బట్టి కషాయం మంచిగా దిగుద్ది. ఓకే, సో అది మరిగిన దాన్ని బట్టి కషాయం అంత పవర్ఫుల్ గా ఉంటుంది అంటున్నారు. సో ఇప్పుడు అన్ని ఇంగ్రీడియంట్స్ అన్ని వేసుకొని వాటర్లో ఇప్పుడు దీన్ని ఉడికించుకోవాలి. చూసారు కదా, తులసాకులు, ధనియాలు, జీలకర్ర, ఇంకోటి ఏముంది, అల్లం, వెల్లుల్లి, బెల్లం, పసుపు, ఇవన్నీ కలిపి దంచుకున్నాం. మనము దంచుకొని నీళ్ళలో వేసుకున్నాం అన్నమాట. అయిపోయింది మన తులసి కషాయం. చూసారు కదా, అబ్బా ఇంకా వేడివేడిగా ఉంది, ఇంకొంచెం చల్లారాలి. బట్ వేడివేడిగా తాగితేనే దాని ఫ్లేవర్ కానీ దాని అరోమా కానీ మనం ఎంజాయ్ చేయగలుగుతాము. సో అమ్మమ్మ, మనం వడకట్టేసుకుందాం. ఫస్ట్ వడకట్టమ్మా. బాగా మరిగిందా? ఎంత మరిగితే అంత మంచి. ఇప్పుడు దాని రసం అంతా కూడా, ఇది కూడా మళ్ళీ అట్టి పెట్టుకొని కూడా నీళ్ళు పోసి మళ్ళీ మరగబెట్టుకోవచ్చు. సో మిగిలిన ఇది ఉంది కదా, మిగిలిన దాంతో కూడా ఇంకా మళ్ళీ మీరు అట్టి పెట్టుకొని మళ్ళీ నీళ్ళు పోసుకొని మరగపెట్టుకోవచ్చు. మూత వేసి పెట్టుకొని అట్లా కూడా చేసుకోవచ్చు. ఓకే, సో అమ్మమ్మ చాలా లెట్స్ స్టార్ట్. ఇందులో మనం లెమన్ పోసుకోవచ్చా? పోసుకోవచ్చు, మన ఇష్టం అది. ఓకే, ఇష్టం అయితే వేసుకోవచ్చు, లేకపోతే లేదు. అంతేనా? ఓకే, చలో స్టార్ట్ చేద్దాం.
గైస్ అమ్మమ్మ cheers. Cheers. చూద్దాం ఎలా ఉంది. ఇందులో మనం బెల్లం వేసాం కదా, లైట్ వేసాం. లైట్గా వేసాం కానీ బెల్లం ఫ్లేవర్ తెలుస్తుంది. బాగుంది కదా ఇది కూడా. ఇది కూడా బాగుంది. ఇది కూడా అంటే ఇందాక బిఫోర్ చేసిన దానికంటే మరి ఎక్కువ స్వీట్ వేయలే కాబట్టి మనకి అన్ని ఈక్వల్ గా అనిపించింది నాకు. కానీ అమ్మా ఇది తాగి చూసావా, ఇదేమో ఇష్టం కాదు కదా, చేస్తూ తాగితే ఎంత బాగున్నాయి. అవును చాలా బాగుంది. యాక్చువల్ గా మనం ఇంట్లో గ్రీన్ టీస్ లో మనం ఏమంటే లెమన్ హనీ యాడ్ చేసుకుని అలా తాగుతాం, సేమ్ నాకు అదే ఫ్లేవర్ వస్తుంది అనమాట. బాగుంది. సో గైస్ చూసారు కదా ఈ తులసి కషాయం ఎలా తయారు చేసుకోవాలి అండ్ దీనివల్ల ఎన్ని ఉపయోగాలు ఉన్నాయి అని. ఇది కూడా మీరు ఇంట్లో ట్రై చేయండి అండ్ డెఫినెట్ గా కమెంట్ సెక్షన్ లో మీరు రివ్యూస్ ఇవ్వండి. అంటిల్ దెన్ మళ్ళీ నెక్స్ట్ ఎపిసోడ్ లో కలుసుకుందాం. అండ్ అమ్మమ్మ లైక్ షేర్ అండ్ సబ్స్క్రైబ్ టోటల్ ధమాకా యూట్యూబ్ ఛానల్. బాయ్, టేక్ కేర్. బాగుంది.